హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. మీరు చూస్తున్నారు తెలుగు స్ఫూర్తి యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఇది మన రాయలసీమలో కావచ్చు, మన తెలుగు ప్రాంతాల్లో ఒక ప్రత్యేకమైన ఛానల్ తెలుగు స్ఫూర్తి యూట్యూబ్ ఛానల్. ఈ వీడియో చూసే ముందు లైక్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. ఇక మరిన్ని నోటిఫికేషన్స్ కోసం బెల్ ఐకాన్ని కూడా టచ్ చేయండి ఫ్రెండ్స్. ఇక చూస్తుండండి మీ యొక్క తెలుగు స్ఫూర్తి యూట్యూబ్ ఛానల్. చూడండి ఫ్రెండ్స్, గొంతు నొప్పి చాలామందికి గొంతు నొప్పి సమస్యతో చాలామంది బాధపడటం మనం చూస్తూనే ఉంటాం, మనం వింటూనే ఉంటాం. సో గొంతు నొప్పికి కావాల్సినటువంటి మన ఇంట్లో ఉన్న టిప్స్ చెప్తాను, వినండి. చూడండి ఫ్రెండ్స్, గొంతు నొప్పి తరచుగా శీతాకాలంలో ప్రజలను చాలా ఇబ్బంది పడుతుంది అనే విషయం మనకి ఎప్పటి నుంచో తెలుసు. సో శీతాకాలం రాగానే జలుబుతో గొంతు నొప్పితో చాలామంది బాధపడుతూ ఉంటారు. సో అలాగే ఈ యొక్క గొంతు నొప్పి వల్ల ఇన్ఫెక్షన్ కలిగి ఉండడం వల్ల గొంతు నొప్పి కూడా చాలా పెరిగే అవకాశం ఉంది. సో ఈ గొంతు నొప్పి యొక్క పెరగకుండా ఎలా కాపాడుకోవాలి, ఎలా నివారించుకోవాలనే విషయం చెప్తాను. చూడండి ఫ్రెండ్స్, ఈ సమస్య వృద్ధులను ఎక్కువగా బాధ పెడుతుంది. అలాగే గోరువెచ్చని నీటిలో ఉప్పు వేసి కాస్త గార్లింగ్ చేయడంతో కొంతవరకు ఉపశమనం అనేది కలుగుతుంది. సో ఫ్రెండ్స్, మీరంతా ఇలా చేసినట్లయితే మీ గొంతు సమస్య అనేది తగ్గించుకునే అవకాశం ఉంది. సో చూస్తున్నాను ఫ్రెండ్స్, ఈ యొక్క తెలుగు స్ఫూర్తి యూట్యూబ్ ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, అలాగే షేర్ చేయండి. మరిన్ని అప్డేటెడ్ విషయాల కోసం చూస్తూ ఉండండి.